아, 초록색 덜판에 우리 염소들이 한가로이 풀을 뜯고 있네요. 아이고, 이제 우리 젖대기 염소도 이제는 묶여진 신세가 됐어요. 풀어놨더니, 젖 나온 엄마한테 가서 젖을 빨아먹더니, 아, 이놈 아직도 풀었네. 이놈 아직도 풀었어, 이놈을. 이 맹꽁이 같은 놈을. 아직도 풀어놨네. 줄을 달고 있네. 아, 지어. 지어, 엄마. 엄마가 저놈이에요, 저놈이. 엄마고. 젖엄마는, 젖엄마는 저놈이에요, 저놈. 이건 친엄마고. 뭐 또, 나한테 또 장난 걸고 있네. 이놈이 또 작업 걸고 있어요. 엄마 앞치마를 물면서 장난치자고, 아이고, 아이고, 그러면 안 돼. 찢어진다. 아, 이놈 또 같이 놀자고 오네요. 아이고, 아이참. 아, 잘생깁니, 염소니. 아, 이놈 또 뭐야, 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 이놈이. 풀까지 나가지고 젖먹는 놈이 어딨어? 응? 예, 풀까지 낳은 놈이 젖먹으면 안 되지. 풀을 달란다, 날 치면서 안다고 저런 거예요. 나를 콕콕 찌른 거 보자 봐요. 하하하하. 아이고, 이놈, 쳐, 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 쳐. 따라오네, 따라와. 풀을 내 다리에다가 댔어요. 아이고, 하하하. 이거 수 놈이거든요. 저리 가, 저리 가. 저리 가. 저리 가. 에이, 저리 가. 하하하하. 홀 가지고 찌르는 수신용을 하는 거예요. 아유 참. 아유, 웃기는 애들이에요. 아, 저 풀이 좋아요, 지금. 저는 단분간 이쪽은 농사를 안채고 풀 좀 내기다가 있다가 다음에 한 깨나 심어야 되겠어요. 깨하고 봄동리나 심어야 되겠어요. 이쪽 자꾸 이렇게 진불을 밟고 이러면 이게 순놈은 이제 기질이 나오나 봐 아이고 이거 이거